여러분 혹시 아시나요? 인류가 발견한 가장 완벽한 천연 치료제가 바로 우리 부엌에 있다는 사실을요. 환절기만 되면 목이 간질간질 밤새 기침 때문에 잠 못 이루고 가래는 끈적끈적 목에 걸려서 답답하기만 하죠. 약국 가서 기침약 사 먹어도 일시적일 뿐이고 똑같은 증상이 반복됩니다. 그런데 말이에요. 동서고금을 막론하고 액체로 된 금이라 불렸던 바로 그 음식, 고대 그리스에서는 신들의 식량으로 여겼던 바로 꿀. 이 꿀과 딱 3가지 식품만 함께 먹으면 값비싼 병원비와 영양제 없이도 기침, 가래, 염증까지 싹 사라진다고 합니다. 오늘 영상 끝까지 보시면 꿀과 만났을 때 그 효능이 무려 20배까지 올라가는 음식 3가지와 체내 흡수율을 극대화하는 황금 레시피, 그리고 진짜 좋은 꿀 고르는 꿀팁까지 모두 알려드릴게요. 자, 그럼 여러분의 건강한 매일을 응원하며 시작해볼까요? 먼저 꿀이 얼마나 대단한 식품인지부터 말씀드릴게요. 설탕은 100% 당으로만 이루어져 있지만요. 꿀은 포도당과 과당이 70%, 나머지 30%는 비타민과 미네랄로 가득 채워져 있습니다. 그러니까 단맛도 내면서 영양소는 엄청나게 풍부한 거죠. 술 마신 다음날 꿀물이 국민 숙취 해소제인 거 모르는 분 없으시죠? 천연 항생제, 천연 소화제, 천연 피로 회복제. 꿀의 별명만 해도 이렇게 많습니다. 하지만 이런 꿀도 어떤 음식과 함께 먹느냐에 따라 우리 몸에 보약이 될 수도, 오히려 제 효능을 못 낼 수도 있다고 하는데요. 자, 그럼 지금부터 꿀과 환상의 궁합을 자랑하는 3가지 식품을 알아볼까요? 오늘의 첫 번째 주인공은 바로 생강입니다. 생강하면 뭐가 떠오르세요? 매운맛? 몸을 따뜻하게 해주는 효과? 맞습니다. 그런데 생강이 기침과 가래에도 정말 탁월하다는 거 아셨나요? 생강 속에는 진저롤과 쇼가올이라는 성분이 들어있는데요. 이름은 좀 어렵죠? 간단히 말하면 염증을 확 줄이고 세균을 죽이는 강력한 성분이에요. 특히 라피노스라는 성분은 세균이 우리 기관지에 달라붙어 증식하는 걸 막아준다고 합니다. 그러니까 생강은 기침의 원인이 되는 세균 자체를 제거하는 데 도움을 주는 거예요. 제가 직접 해보니까요. 환절기에 목이 불편할 때 생강차 한 잔 마시면 정말 다음날 훨씬 나아지더라고요. 그런데 여기서 끝이 아닙니다. 생강에 꿀을 더하면 진짜 마법이 일어나는데요. 꿀 속 티아민 성분과 생강 속 알리신 성분이 만나면 알리티아민이라는 강력한 피로 회복 성분으로 다시 태어납니다. 이 둘이 만나면 체내 흡수율이 무려 최대 20배까지 올라간다고 하니 놀랍지 않으세요? 혹시 종합 비타민 중에 원기 회복이라고 적힌 거 보신 적 있으시죠? 바로 그 핵심 성분이 알리티아민입니다. 값비싼 영양제 살 필요 없이 집에서 간단하게 만들 수 있어요. 그럼 어떻게 만드는지 알려드릴게요. 먼저 생강을 깨끗이 씻어서 얇게 썰어주세요. 껍질은 안 벗겨도 됩니다. 껍질에도 좋은 성분이 많거든요. 그 다음 냄비에 물 넉넉히 붓고 생강 넣어서 20에서 30분 은근하게 끓여줍니다. 불 끄고 한 김 식힌 다음 꿀을 넣어 저어주세요. 너무 뜨거울 때 꿀을 넣으면 영양소가 파괴되니까 조금 식힌 후에 넣는 게 포인트예요. 이렇게 만든 생강차를 하루에 2에서 3잔 정도 따뜻하게 드시면 됩니다. 좀 더 편하게 드시고 싶으시면 생강청으로 만들어두는 것도 좋은데요. 생강을 얇게 썰어서 유리병에 담고 꿀을 넉넉하게 부어서 냉장고에 보관하세요. 일주일쯤 숙성시키면 생강의 성분이 꿀에 쫙 녹아들어서 좋은 생강청이 됩니다. 저는 항상 냉장고에 생강청을 만들어 놓고 아침마다 한 잔씩 마시는데요. 습관처럼 하다 보니 감기도 덜 걸리고 정말 좋더라고요. 그런데 혹시 가래가 목에 끓는 소리를 내며 끈적하게 붙어서 고생하시는 분 계신가요? 두 번째 주인공은 바로 도라지입니다. 도라지는 우리나라에서 전통적으로 목이 안 좋을 때, 가래가 많을 때 먹는 대표적인 식품이죠. 도라지 무침, 도라지차, 도라지청. 다들 한 번쯤은 드셔보셨을 거예요. 그런데 도라지가 왜 가래에 좋은지 아시나요? 도라지 드시면 쓴맛 나죠? 바로 그 쓴맛이 사포닌이라는 성분인데요. 이 사포닌이 진짜 보물입니다. 사포닌은 우리 기도에서 가래를 묽게 만들어줘요. 끈적끈적하고 잘 안 나오던 가래가 묽어지면 기침으로 쉽게 배출할 수 있게 되는 거죠. 그래서 도라지를 거담제라고 하는데 가래를 뽑아낸다는 뜻이에요. 거기다 도라지에는 염증을 줄이는 성분도 들어있어서 기관지염, 인후염, 편도선염 같은 호흡기 염증에도 도움이 됩니다. 여기서 아주 중요한 꿀팁 하나 알려드릴게요. 도라지는 생으로 먹는 것보다 열을 가해서 먹을 때 효과가 훨씬 좋습니다. 연구 결과를 보면요. 도라지를 60도로 가열하면 사포닌이 8배 증가하고 85도 이상으로 끓이면 사포닌이 가장 잘 녹아나와 우리 몸에 흡수가 잘 된다고 해요. 그러니까 도라지는 꼭 뜨겁게 우려내서 드시는 게 핵심입니다. 다만 주의하실 점이 있어요. 가래 없이 목만 간질간질한 마른 기침이신 분들은 도라지를 오래 드시지 마세요. 도라지는 가래를 배출하는 거담제라서 가래가 없으면 오히려 목을 자극할 수 있거든요. 마른 기침이시면 도라지 대신 더덕을 꿀과 함께 드시는 게 더 좋습니다. 더덕도 도라지와 비슷하지만 좀 더 부드러운 효과가 있어요. 그럼 도라지청은 어떻게 만드는지 알려드릴게요. 시장에서 말린 도라지를 사서 잘게 썰어주세요.
생도라지도 좋지만 말린 도라지가 보관도 편하고 사포닌 함량도 높습니다. 냄비에 물 넉넉히 붓고 도라지 넣어서 2시간 정도 85도 이상으로 은근하게 끓입니다. 충분히 우러나면 체에 걸러내고 식힌 다음 꿀과 섞어서 유리병에 담아 냉장 보관하시면 돼요. 이렇게 만든 도라지청을 하루 2에서 3회 따뜻한 물에 한두 티스푼씩 타서 드시면 됩니다. 바쁘신 분들은 시중에 나온 도라지청 제품 사서 드셔도 좋아요. 다만 성분표 보시고 도라지 함량 높고 설탕 적게 들어간 걸로 고르세요. 세 번째 식품은 우리 식탁의 단골 손님, 바로 무입니다. 무김치, 무국, 무생채. 무는 참 흔한 채소인데요. 무가 기침과 가래에도 엄청 좋다는 거 아시나요? 무는 예로부터 기침, 가래뿐만 아니라 소화불량, 숙취해소, 해독작용에도 사용되어 왔습니다. 제 할머니는 예전에 속이 더부룩할 때나 기침이 날 때나 항상 무즙을 내서 드셨어요. 무의 독특한 매운맛을 담당하는 시니그린이라는 성분이 있는데요. 혀에는 좀 매울지 몰라도 기관지, 건강은 확실하게 챙겨줍니다. 시니그린이 기관지, 점막을 자극해서 점액 분비를 활성화시키고 딱 들러붙어 있던 가래를 묽게 만들어요. 그럼 두 가지 효과를 동시에 누릴 수 있는데요. 가래도 쉽게 뱉어낼 수 있어서 호흡이 편해지고 기관지 속 세균도 없애줘서 기침이 잦아드는 거죠. 여기에 꿀을 더하면 환상의 조합이 탄생합니다. 무가 목 통증을 완화하고 열을 내릴 때 꿀은 강력한 항염작용으로 기침 유발하는 박테리아를 제거하고 폐에 염증 생기는 걸 막아줍니다. 감기약 사 먹으면 끝 아니야 라고 생각하실 수도 있지만요. 감기약에 들어있는 항히스타민 성분은 간혹 졸음 같은 부작용이 있어서 자주 먹기 부담스러운 게 사실이죠. 게다가 약은 증상이 생긴 다음에만 쓸 수 있지만 무꿀즙은 기침과 가래를 사전에 막아주는 역할까지 하니까 일석이조예요. 무꿀즙 만드는 방법은 정말 간단합니다. 물을 깨끗이 씻어서 껍질째 채 썰어주세요. 여기서 꼭 기억하실 건 바로 껍질째 썰어야 한다는 건데요. 무 껍질에 비타민C가 배보다 10배나 많거든요. 무의 별명 중 하나가 천연 비타민인 이유도 바로 이 껍질에 있다고 해도 과언이 아닐 정도죠. 이렇게 껍질째 채 썬 무는 열탕 소독한 병에 넣고 무가 잠길 만큼 꿀을 부어주세요. 마지막으로 랩으로 꼼꼼히 밀봉해서 공기가 통하지 않게 하고요. 냉장고에서 일주일 숙성시키면 끝입니다. 그러면 꿀이 무채에 점점 스며들고 무채가 절여지면서 진한 무꿀즙이 나오게 되는 거죠. 바로 이 무꿀즙을 따뜻한 물에 한 티스푼씩 타서 드시거나 무꿀즙 자체를 한 티스푼씩 떠서 드셔도 되는데요. 하루 최대 3번 정도가 적당합니다. 정말 간단하죠? 무꿀즙은 냉장고에 보관하시고 일주일 안에 드시는 게 좋아요. 자, 지금까지 생강, 도라지, 무 세 가지를 알아봤는데요. 실제로 어떤 상황에서 뭘 먹어야 할까요? 정리해드릴게요. 감기 초기에 몸이 으슬으슬 추우실 때, 소화 안 되면서 기침 날 때, 평소 면역력 높이고 싶으실 때는 생강이 딱입니다. 생강은 몸을 따뜻하게 하고 혈액순환을 좋게 해서 전반적인 면역력을 높여주거든요. 가래가 목에서 끓는 소리 날 때, 가래가 끈적하고 잘 안 나올 때, 기관지염으로 목이 부었을 때는 도라지를 선택하세요. 도라지의 사포닌 성분이 가래를 묽게 만들어서 배출을 도와줍니다. 소화도 안 되고 기침도 날 때, 소화기가 약하신 분, 만들기 간단한 걸 원하실 때는 무가 최고죠. 무는 소화도 돕고 기침도 잡아주는 만능 선수니까요. 물론 세 가지 번갈아 드셔도 좋아요. 제 경우에는 아침엔 생강차, 낮엔 도라지청, 저녁엔 무꿀즙 이런 식으로 다양하게 먹기도 해요. 그런데 무엇보다 가장 기본적이고 중요한 건 따뜻한 물을 자주 마시는 겁니다. 가래를 묽게 하고 배출을 돕는 가장 쉬운 방법이 바로 수분 섭취예요. 하루에 물 8잔 이상, 특히 따뜻한 물이나 차를 자주 마시세요. 가장 중요한 건요, 1세 미만 아기에게는 절대로 꿀을 주시면 안 됩니다. 꿀에는 보툴리누스균이라는 세균의 포자가 들어있을 수 있는데요. 어른이나 큰 아이들은 문제없지만 돌이 안 된 아기는 이걸 소화시키지 못해서 심각한 식중독에 걸릴 수 있어요. 손주 돌보시는 분들 아무리 좋아도 돌전 아기에게는 절대 안 됩니다. 그리고 오늘 말씀드린 자연요법은 약이 아니라 식품입니다. 증상을 완화하고 예방하는 데는 도움이 되지만 병을 치료하는 건 아니에요. 기침이 2주 이상 계속되거나 숨쉬기 힘들거나 가래에 피가 섞여 나오면 즉시 병원에 가셔야 합니다. 또 당뇨가 있으신 분은 꿀도 당분이기 때문에 과하게 드시지 마시고요. 주치의와 상담 후 적당량만 드시는 게 좋습니다. 평소 소화가 잘 안 되시거나 배가 차가운 체질이신 분은 물을 너무 많이 드시지 마시고 꼭 꿀과 함께 따뜻하게 드세요. 그런데 여러분 레시피대로 만들려면 꿀이 필요하잖아요. 시중에 파는 꿀 다 똑같은 줄 아세요? 아닙니다. 사실 꿀은 육안으로 보기엔 모두 비슷해 보이지만요. 벌에게 인위적으로 설탕 먹여 만든 사양 벌꿀과 벌들이 자연에서 직접 채집한 천연 벌꿀은 하늘과 땅 차이예요. 몸에 좋은 성분의 종류와 그 함량도 천차만별이죠. 게다가 시중에는 사양 벌꿀을 마치 천연 벌꿀인 것처럼 둔갑시켜 파는 업체도 있다고 하니까요. 그럼 어떻게 구별할까요? 제품 라벨에서 딱 하나만 확인하시면 됩니다. 바로 탄소 동위원소 비율인데요.
천연 벌꿀로 인정받으려면 이 비율이 마이너스 22.5% 이하여야 합니다. 예를 들어 마이너스 27.5%라고 적혀 있으면 천연 벌꿀이 맞는 거죠. 내가 직접 먹을 때도 중요하지만요. 천연 벌꿀인 줄 알고 고마운 분께 선물했다가 나중에 아니라는 거 알면 참 난감하잖아요. 라벨 속 식품 유형과 탄소 동위원소 비율 꼭 체크하세요. 오늘 알게 되신 걸 한 줄로 정리해드리면요. 꿀과 함께 먹으면 보약되는 음식. 세 가지는 체내 흡수율 20배로 올려주는 생강, 85도 이상 가열이 필수인 도라지, 그리고 껍질째 써야 효과 만점인 무가 있었습니다. 핵심 레시피는 생강은 찐 다음 꿀과 섞어서 일주일 숙성, 도라지는 85도 이상으로 2시간 끓여서 꿀과 섞기, 무는 껍질째 썰어서 꿀에 일주일 재우기였고요. 진짜 좋은 꿀을 고를 땐 라벨에서 탄소 동위원소 비율이 마이너스 22.5% 이하인지 체크하는 거 있었죠. 오늘 소개해드린 음식들은 모두 돈과 시간은 아끼면서 몸의 활력은 올리고 염증은 싹 없애주는 것만 골랐습니다. 꾸준히 드시기만 해도 몸이 좋아지는 걸 확실히 느끼실 거예요. 그리고 기억하세요. 가장 기본은 따뜻한 물 자주 마시기, 충분한 휴식, 규칙적인 생활입니다. 자연요법은 이런 기본 위에 더하는 거니까요. 궁금한 점이나 경험담 있으시면 댓글로 남겨주세요. 여러분의 경험이 다른 분들께도 큰 도움이 됩니다. 내용이 도움되셨다면 구독과 좋아요, 알림 설정과 함께 주변 소중한 분들께도 영상을 공유해주세요. 건강한 겨울 보내시고요. 다음 영상에서 또 뵙겠습니다. 오늘도 건강하고 행복한 하루 보내세요.